秋娘，秋娘，秋娘，哎，有人找你。哎，今天公子就要上京赶考，哎，你怎么也不来帮忙啊？看你磨磨蹭蹭的，哎，快点啊！ 师妹。啊，师兄。 师妹。 师兄，考榜可曾见到？ 这，玉龙之子可曾向高府讨 命？哎呀，师兄，我难以开口呀。 哎呀，这有何不好开口的？你先不是高府恩人吗？ 嘿，师兄，师恩岂能图报呢？师恩岂能图报呢？ 师妹，你若不为我前程着想，我也不想。 师兄。 哎呀，师妹，不要犹豫，将这玉龙给我，我去讲。 师兄， 师妹，师妹。好啊，原来你就是高府的内贼。 高兴， 太好了。什么？偷了祖传珍宝还说好？阖府上下，谁不知道我家公子是这玉龙私通珍宝？你们内外勾结，盗窃珍宝，嘿嘿，今天被我当场捉住了，谅你们也插翅难逃。你们等着，等着！哎，公子，你怕何来？不是， 我高兴，为了何事？ 拿。 这，高兴，你将它拿出来做什么？ 什么？我拿出来的？哎呀，我从他们手里拿回来的。 这， 他们想偷出府去。 公子，这是我。 喏喏喏喏喏，自己都承认了喏。 原来你，秀娘呀，秀娘，我对下人不薄，你因何偏偏偷我祖传玉龙？想不到你竟是这等样人。来人！ 师兄，绑起来，绑起来！ 哎，取10两银子，让他们出府去吧。 哎，公子，公子，走吧。哈哈哈哈哈哈哈！ 你笑什么？ 请问公子，府上玉龙原有几条？ 我家原有一对玉龙，另一条。哦，你问它何来？ 哎，侬还没开口啊？我来说吧，另一条玉龙在10年之前，你先父于战乱之中赠给了一位救命恩公。你父临终遗嘱，日后玉龙为凭，报答他恩。 你怎知晓？ 我当然知道，现在你恩公女儿在此，难道你是如此报答的么？ 什么恩人？老兄，看那包啊！ 好。公子喏。这个，我思想再三，怎好道明呢？ 是啊，是啊，君子之恩，岂能图报呢？ 你是？ 在下无不告。 公子啊，他原是前朝书香女儿时，欲转弯颠沛流离西山寺，奸夫随他归命。 我与他寒窗之下同生死，两小无猜十年真，先生你在连连里。 哎呀呀呀呀呀，原来你是恩妃的。恩妃，你又为何访用石虎？ 有谁知家道中落父母亡，撇下了私生石女李兰芝。 你父母都过世了。是啊。 为是师兄行公道，绣娘我才帮佣石虎，侍奉你高公子，师兄他今日反复非为宾。 相公子赏金银两，付金 是。哎呀呀呀呀，原来如此啊！区区小事，这有何难？何况你是恩妃的。哦，恩妃，闻令有一部凶逆接进来，今日一同上京应试。 逆接进来一同应试啊，公子，这怎么好连累你呢？ 恩妃，此言差矣。先父若非临风相救，我家岂有今日？哦，仁兄在上，受小弟一拜。 不敢当，不敢当。 仁兄， 贤弟。 多谢公子。 哦，仁兄，小弟去备准备行装。这就好了，请你牛龙随我行，不禁大比落英，他这他的黄金家的好姊妹，披冠戴带患难相扶难分。师妹，我定要蟾宫折桂，报答师妹她。 哎呀，师兄，师妹不是图报之人，但愿你贫贱不移，富贵不移，我也是宽慰了。 哎呀，师妹呀，你助我攻读，历经千辛万苦。苍天在上，我步步高，若是得中为喜，无泪洗地。 师兄。 师妹。师妹。 师兄，师妹也以此玉龙相赠，皎洁玉龙寄深情。应是秀娘怀念。愿君抚之在心愿，莫忘我，莫忘我，忘川秋波的一门人。 哦，仁兄，引章已经备下，我们， 我们即刻启程。 好，如此， 我们告辞。 师妹，走吧，走吧。师兄，师妹，师兄，一路之上，你要多多照看公子。 那是当然。 师兄公子，国家初定，草率未济，此去京城赴试，但望路途小心。 恩姐放心，玉龙定会飞腾。 师妹， 请候佳音。禀大王，东边过来的马帮，抢是不抢？ 不抢。 是。报！禀大王，南边过来几人官家花轿，抢是不抢？ 不抢。 是。报！禀大王，西边过来一队官家上将，抢是不抢？ 不抢。 是。报！禀大王，北边过来两个秀才。抢是不抢？ 抢！抢！ 抢秀才？ 对，抢秀 才。抢秀才。 你在现在等我，等我请他前来。 大王，大王，我没有钱的，你们放我回去，放我回去呀，大王，大王，大王。啊，大王，大王。唉，我真晦气呀！云翻苏山女儿郎，官考途中望江塘。待我们去禀大王知道。金公子鸟不飞山，黄门中先天杀我不放。大王，大王，身边实在无财宝，祈求大王把命饶。大王。哎呀，这个凶啊！啊，贤弟，这个凶，你， 哦，仁兄，我有高兴也被冲散。刚才偷听强盗大人，此番这项秀才不为钱财，我弄来一衫，快些穿上。秀才在哪里呀？秀才在哪里呀？啊！秀才呢？ 禀大王，明明找的秀才怎么变书童了？哼，还骗得了我？ 哎呀，上级这戏弄于我的秀才20大板。 且慢。哦，大王，你怎知他是是秀才，我是书童啊。 照你说来，你是秀才，他是书童。 哦，正是。哦，大王可以出题一考，真假秀才必见分晓。 本大王今天倒要看看谁中这山寨状元。请军师女儿出题。 听了，城破石漏，鸿门内都是酸子。 判察人心，白眼里倒有大人。 哦，对得好，对得好，对得好啊！哈哈哈哈哈！你也对嘞。 我不会对口，不会对口。 秀才不会对口？ 我是他的书童。 哦，是啊，他是我的书童啊。 你是书童？ 是书童，书童。 今日我倒偏要看看书童对口。 对嘞。 哦，我对，我对。要开馒头，黑面中全是猪肉。 哎呀呀，你真是个书童，像我一样是个榆木脑壳啊！ 弟弟，我看他俩内中必有蹊跷，你得秀才先去后山，我要仔细盘问书童。 好，秀才，请。 贤弟，贤。方才不是说你是他的书童吗？ 是书童，书童。 父子书童，留着何用？快去！ 大王，我是秀才，我是秀才呀！ 起来！秀才掌上必有满腹经纶。 有，有。不过，不过， 秀才不必惊慌，我是不会杀你的，还有金银财宝相赠你。 还有金银财宝相赠？ 是啊，但有一事，有劳秀才。 啊。 想当初，就用公亲救你的我父女，为争一场做山林。情断得新王登基，是臣子一起杀去官人，特赐秀才传身的。在此之上大朝廷。 原来要代写奏章啊。 是啊。 今日渡尽小山城，只见那青天黄榜为银分，朝廷爱慕老林派，我沉水退转写银信。 秀才，你愿说不愿？ 啊，遵命，遵命。 多谢秀才，来啊，拿纸砚。 哎呀呀呀呀呀！我虽有雅书法，像你这般识时务的巾帼女杰，却从未见过。今日若非亲身经历，断然不敢相信。 秀才过奖了，秀才，请啊。 啊，是。表娘啊。我与莲子书中去，还有远比我姨娘高。须在你此番上京，不曾为定能够三更下上读书啊。 大王过奖了。 大王你来日朝廷到了，定能够册封你高名享荣耀。 来呀，将关中表禀告国王知道。 大王小生不才，能为山寨贵人要面薄之礼，怎奈三生有幸啊！ 现在为山寨要礼，令草莽之臣感激。 大王说哪里话来？想你们劫富济贫，替天行道。可恨那些卑鄙小人，却将你们绿林英雄变为强盗，真是庸俗之辈呀！ 天把日翻，此子但见他人姿潇洒，貌似不满从天降。 但见他当中带人多妩媚，三界烟花分外呀娇。大王，还有何事要小生代劳？ 现在将关中表带禀报帝殿之后，连同8万金银、50箱珠宝的账簿和兵员名册，也劳现在上京一同呈与皇上。 有8万金银、50箱珠宝。 现在你愿不愿要礼呀？ 大王放心，小生理当要礼。不知还有何事相助？ 现在 大王，倘若无事，请放还我那贤弟，我们要下山赴考去了。 现在 还有何事啊？ 现在你说，我的兵员如何？ 大王兵强马壮，围城久驻，稍后定为朝廷器重。 现在你再来看，这里景致又如何啊？ 这里的景致么，是庐山胜景，非王母瑶池。 哎呀，现在，哎呀，你看，你看我长得怎么样嘛？ 哦哟哟哟哟哟哟，大王天姿国色，非西施不能及也。 现在，这话绣娘一梦茫。 我怎能背弃前门将他抛？ 哎呀，秀才，你倒是说话呀！ 是美是谁与才貌拼断双，他却是桃花带露，容貌更比绣娘娇。是美是水肩高富有衣袍，他却是有金有银有珍宝，此番若是招了安，女大王定是高峰家路高，我若因此落了地，一生富贵依靠。是美啊，受我送上金银千百两，往日恩情两个笑。 秀才，你迟疑不决，莫非家中已有妻室？ 不，小生尚未娶妻。 那， 承蒙大王错爱，多问芳名贵庚。 奴家孙英娘，虚度21春，请问秀才尊姓大名？ 姓名步步高，与大王同庚。 相公。 大王，你我真是一见钟情啊！ 大王。 英娘啊。青山绿水共终身，与英娘心相依。我的好贤婿，待你与山寨有个女儿完婚之后，再去赶考吧。 且慢！哦，大王，他早已订过婚呀。 啊！谁敢欺骗于我，我就要他的命！ 哦，大王，你可不能杀他呀！ 大王姨娘，我可没有骗你们啊！贤弟，你可不能乱讲啊！ 长兄，我是为你好啊！ 哦，你为他好，我明白了，明白了。刚才是你骗我说他是个书童，现在又是你骗我说他有过婚约，分明是你看不起我们绿林之人。 哦，大王，他真的订过婚约。 来呀，将他关入后宅。 这，哦，大王，他真的订过婚约。哎呀，大王，哎，大王，哎。 大王姨娘，你放心，你的同窗我们不会杀他的。 我们还要请他喝你的喜酒呢。 爹爹，等朝廷归案之后，女儿再嫁不迟。 嗯，也好。待贤婿金榜题名之时，山寨归顺之日，再行婚礼。哦，先将这归顺表交付于你，明日程婴备马，送你们下山。 谢岳父。 步步高，你若违心于我，这三尺青锋绝不轻饶。 好了，好了。哦，贤婿，请。 岳父，请啊。 去吧。阿妈，阿舅，阿妈，阿舅，阿妈。叫我到哪里去找你们啊？老身我为寻儿女出远门，阿妈穷穷是伤情深，兄妹俩送夫转来投军场，10年来风声断线无音信，苦苦儿女上也下来，天涯海角处处寻，处处寻啊！阿妈，阿舅。 贤弟，嘿，贤弟，哎呀，贤弟，下得山来，你始终板着脸，对我不理不睬。嘿，你真是不开窍呀你！ 什么？我不开窍？开窍，你开窍。你竟然存心抛弃对你一片深情的绣娘，却应允那强盗，你，哼！贤弟，哎呀，贤弟，贤弟，贤弟，愚兄若不是假意允婚，他们怎肯放我们下山？这不是要误了考期了吗？若不是假意允婚，我们还有马骑？若不是假意允婚，恐怕连性命都难保呢。什么？你是假意允婚？ 你是你？ 哎呀呀呀呀呀！随机应变，骗骗强盗也无不可啊。哦，仁兄，贤弟错怪你了。 哼，哼。 哎，仁兄。 好了，好了，我也知道贤弟是为我好嘛。 啊，仁兄，我们稍歇片刻，再赶路吧。 啊，也好，也好。 仁兄， 多谢了。贤弟， 阿妈，阿舅。 天赐良机，将他马儿当。 哎呀，老人家！哎呀，老人家，算得了。 哎呀，我是瞎子，啊，你们也是瞎子啊！ 老人家， 不要碰我，不要碰我！阿妈，阿舅，看来今世是找不到你们了。阿妈啊！今日里找马场，我来到京城。倒不是回家了此残生。 哎呀，老人家，不可啊！哦，老人家，我们是上京赴考的，若不陪你一同上京如何啊？ 贤弟，我们代老人家领路，合适吗？ 仁兄有良策。 依愚兄之见，你速速上京赶考，我留下陪同他治丧。 陈兄如此高风亮节。 哎，谁叫我是兄长呢？再说秀娘吩咐，我要多照看你呀。贤弟，你快上路吧。 哎，陈兄， 哎，贤弟。 陈兄，哦，是我马上劳人。再说秀娘在家，怕你船工责怪，白虎寨还有大事拜托。哦，你还是速速前去京城，我来陪同老人家。 还是贤弟先赶路吧。 陈兄，不必。 贤弟，贤弟。贤弟。 陈兄去吧。 贤弟。 陈兄去吧。 哎呦，哎呦， 哦，哎呦，老人家。 这个傻公子。贤弟，你要早点来京哦。 哎呦，哎呦，哎呦，老人家，我陪你前去就医吧。 哎呦，侬要脱了考几个？ 老人家，等你治好了伤，我就陪你一同上京城，一定会找到你的阿毛啊。 哎呀，女儿阿琼。 阿琼的。 我怎么好连累你呢？哎，你又不是我的儿子。哎呦，老人家，哎呦， 哦，老人家，闻了我是与父母双亡，那就让我叫你一声母亲吧。 不，不，不。 啊，母亲，母亲，哎，母亲。花落红霞春光逝，漏江愁思随笔辞。公子，请用御酒。 公子，请用御茶。 哎呀，不用。张公子，如果准我去回宫用膳， 让我安静下去。哎呀！皇兄。 王妹，你已吊家门，心不在焉，怎能要鱼儿上钩哟？ 皇兄，皇兄，自从你登基以来，总是为几桩憾事愁眉不展，今日为何这般高兴？ 高兴啊，高兴，高兴得很啊！ 是不是失散多年的母母，请你小心了啊。 非也，我已办仔全国，张榜寻找母后。 那有什么可高兴的？ 有，有啊！啊，我刚刚去讲了，你与这贵人奏章呈朝廷。 不是这样贵人。这倒有点高兴。 妹妹，还有比这更高兴的呢。 哦。 今天面试选状元，步步高，锦绣文章得头名。今日我选他进宫与你会。 皇兄，你又来了。 他品貌不凡，才超群。妹妹，妹妹。 皇兄，皇兄，你何必太费心，王媒我工匠老死难逢啊，丞相公子元帅的阁老侄儿尚书省，他们是直言驸马，保护好，谁人待我有真心。今朝有来寻状元，无非是个攀龙附凤的懒小人。 妹妹呀，你自幼在兄居高宾，戎马倥偬如倾城。到如今才是宫中年30，皇兄我理该为媒亲。 皇兄，不要再说了，妹妹我终身不嫁。 啊？哎，妹妹，只要你一试他的才气，便可知晓他却是个治国安邦的栋梁呐。他劝规献表有功，我还要封他一个大大的官呢。 封官？ 啊？妹妹，你看，这是他为白虎岗代笔的贵人表。 皇兄，这我可欣赏不了，失陪了。 嘿，妹妹，你总不能让我受委这身子吧？ 皇兄。好吧，那就让那个春虎来给我解解闷吧。 妹妹，你可千万不要吓坏了那个新科状元哟！啊！ 娘娘选是不选？ 选。 是。御妹娘娘懿旨，新科状元觐见。 众定是芳龄玉美，性情活泼，喜怒无常，难以对付。万一他知道我的底细，岂不要犯了欺君之罪？哎，步步高，步步高，胆小怎能穿蟒袍？我要目击必须头起好，桥下香儿把鱼儿钓。啥事少为驸马郎，不要这桩，不要这桩君笑。新科状元步步高，觐见御妹娘娘千岁。 你就是那个新科状元步步高？ 正是。 步步高，步步高，一步一步向攀高。真有意思。 娘娘，我这险些不是这个意思。 那是什么意思？ 啊，学生之步，乃是蒲公英之步。 蒲公英？那就更有意思了。蒲公英，蒲公英，拍拍拍拍上青云。 娘娘取笑了。 哼，起来吧。 谢娘娘。果然厉害。 蒲状元。 娘娘。 你可知万岁召你到此为的是什么吗？ 学生奉旨觐见，不知何事啊？ 那么你我有缘相会，总该知道这其中之意吧？ 不知道。 刚才皇兄在我面前夸奖于你，他说你才貌超群，文章盖世。 万岁过奖了。 这些话你一定很喜欢听吧？哎呀呀呀呀，我倒是忘了，皇兄说你权贵显表有功，要封你一个大大的官呢。这个官你是想当不想当啊？ 娘娘，学生当不当官无关紧要，唯望国泰民安，社稷昌盛，别无所求。 哎呀呀呀呀，皇兄真有眼力，选中了你这样一个能说会道的人。不是，我就试试你的才学呢。 请娘娘出题。 可惜我对此不感兴趣。蒲状元。 娘娘。娘娘，一生不悔。 傅状元。 娘娘。 你看那花在瓶里，一岁的有的真正不知情，你且与我步出来，本宫到园耍一阵。 娘娘，破竹采蝶乃是宫娥之事啊。 哼，如此说来，你是不肯为本宫破竹了？ 娘娘果然至高无上，尊贵无比，但学生也是天子门生，堂堂状元。娘娘如此奚落学生，恕学生告退。 大胆！朝廷之中，从未有人敢违抗本宫之意。 我岂能失此良机哟？ 你走呀！啊，怎么又不走了呢？是否还想与我谈谈？你走了，我是不会怪罪你的，只是你要失去一个攀龙附凤的好机会了。 娘娘，学生有句话，不知当讲不当讲。 哎呀呀呀呀，都讲到现在了，还说什么当讲不当讲的？你是要向本宫求亲了吧？ 娘娘自重了。 哼，你敢教训我当今愚 昧？学生不敢。 知道就好。 娘娘啊！娘娘，这样分忠言直诉。 土状元，你如此大胆，难道就不怕我杀了你的头吗？ 只要娘娘听取于万一，亚生虽死无憾。 哎呀，果然是与众不同。土状元，你真是个秉性耿直的书呆子。赐座。 谢娘娘。 土状元，现在我倒要真心实意地试试你的才学了。 如此说来，娘娘方才所言，都是假情假意的咯。我还以为娘娘说的都是真心话呢。 土状元，你看那边是什么花啊？ 牡丹是也。 有何讲究？ 牡丹富贵无比，娇滴滴，羞答答，良宵胜杯茶，清风明月自无价。此乃花中之王。 土状元，你看那边又是何树？ 垂柳是也。 有何寓意？ 柳丝长，春雨细，花外柳生迢递。此物有依依之情啊。 依依之情。原以为世间男儿皆作人，想不到他秉性耿直。心温啊是，今日为何心狂跳又难言？满面是 妙啊！见娘娘，有语难言面带羞，不与我七分欢喜三分忧。三载阴阳怎分配？娘娘走皇上，风里后落生缘由。莫怪我今日将你问，有道是水往低流，人往高处走，人往高处走啊。我上有一生富贵无忧愁。我若与美娘娘结姻缘，叱咤风云双枝头。我若与美娘娘结姻缘，当今驸马皇亲国戚，一夫把侬为夫。这依依之心，怎与土状元？ 哎呀，娘娘，实在夜深，多有冒犯，娘娘反而，这叫夜深，说什么才好呢？ 你说什么都是好的。 哎，娘娘，娘娘，娘娘。娘娘，娘娘。娘娘，娘娘请意，夜深行礼了。 土状元，你不嫌我年长？ 哎，长者之见，夜深更觉温馨。 你不嫌我冒品？ 哎，以貌取人，何用真正情？哎，娘娘品性高洁，令人敬仰。若蒙娘娘不弃，步步高愿终身相随，坚贞不渝。 状元公。娘娘，娘娘。 平身。哎，妹妹，你也有新物为证啊。 皇兄，请你讲真。 哎，这个嘞，哪有此理？哪有此理呀？里不妨用上身上。娘娘。 这，哦。状元公，你把我妹妹也钓去了啊！ 这条鱼真不好钓哦。 状元公就要招为驸马， 恭喜恭喜恭喜！不知何时举行大礼？万岁还未降旨，到时定当恭喜呐！ 恭喜恭喜！状元公就此告辞。 送恩师大人。 老太师请。 送恩师大人。高兴哪里？高兴！来了来了，我们的吴公子。状元公。高兴，你是白虎岗失散，找到京城。是是是，是我找到京城，是状元公提拔我当文职。多谢状元公提携之恩。明白就好。你速速下人将这两封书信送往高府与白虎岗山寨。我马上来。不必啰嗦，去吧。乡下有了秀娘，城里找不到娘娘，这啥个名堂？好啊！状元公，状元公，状元公！高兴，是非万岁的圣旨到了。哎，不不不不不不不，是你的师妹秀娘来了。什么？师妹来了？状元公，请是不请啊？师妹到来，哪有不请之理？是。慢，此事不得声张，不得声张。看来要出来无礼。秀娘她不速之客登府门，怕的是东窗事发要祸端生。去相见，但请我子在中门。要启程了。 来得这么快呀！ 啊。 哦，来得好，来得好哟。四妹，请坐。 师兄，府上因何张灯结彩？ 筹备婚事。啊，我正要派人去接你呢。 啊，因何不见高公子？ 高公子，哎呀，贤弟他在赶考途中，因故耽搁，至今还未到京啊。 还未到京？ 是啊，是啊。 师兄，你怎么了？ 啊，没什么，没有什么。四妹，请坐。 啊，师兄啊，你人不寿辰脸发青，额上层层汗淋淋。莫不是一时冷暖无人问，出门在外得了病。 不是的，不是的。 莫不是师兄情意是伤痛，久别绣娘思念深。 也不是的。啊？哦，是的，是的，四妹啊。我盼月亮啊，盼星星，盼你四妹来求我。怎奈是为不一个王道士，一托再托，无量啊。师兄他莫忘十载相逢恩， 状元府的你出状元公，状元公，状元公，我来了，有命讲。怒气冲冲，性子急躁，就要闯进府来。长得是何模样？飒爽英姿，十分的漂亮。哎呀！ 师兄，你怎么了？ 啊，没什么，没有什么。丫鬟，小弟一路辛苦，在西园好生自慰。四妹，请啊。状元公，请是不请？不是说不请也得请。来，此事不得声张，不得声张。我来一路上来，我可要不少。一步比比一步。半道上杀出一场情。玉梅娘娘将要下嫁于你，可有？ 确有此事。 你因何欺骗于我？ 哎，姨娘，你错怪我了。 怎么？是我错怪你了？ 玉梅年纪30，貌不惊人，心境孤僻，万岁定要招我为驸马呀。 你答应了？ 不，古人云，富贵不淫，威武不屈。我怎能见异思迁呐？ 此话当真？ 岂敢有假？ 府里府外，喜气洋洋，为了何事？ 准备婚事啊。 为谁准备？ 当然是为你安排的呀。 白虎寨已归顺朝廷，岳父已封为神威将军，我料你今日定要来见我。 既知我来，为何迟迟不来迎娶？ 姨娘啊！怎奈是为不一个黄道日，一拖再拖，父母两 相公他没把我的开门。 状元府的你真是真。 如此说来，是我错怪你了。姨娘鲁莽，请原谅。从此我虚心养性也是分。 下次不可。 郎君恕罪。 状元公，状元公， 又有何事？ 啊，辞了这个状元啊，公务繁忙啊。丫鬟，小姐鞍马劳顿，领至东园好生伺候。不许言声，实乃当朝。 郎君。 啊，姨娘请啊。高兴，又有何事？快讲啊！状元公，内宫传下话来，万岁下旨，玉梅下嫁，举国同庆。你待怎讲？你待怎讲？万岁下旨，玉梅下嫁，举国同庆。哎呀！朝思暮想，生死离别，生死半下，我非了。欺君之罪，来到家境要深深分。深言绝情是我好。你贫贱不移，富贵不移，我也是宽慰了。 四妹，四妹！ 不过，你十分信任我，这三尺清风绝不轻。 姨娘。 土状元，你如此大胆，难道就不怕我杀了你的头吗？哈哈哈哈哈哈！ 好鬼难道我就这样完了吗？难道我就这样完了吗？不，不！今晚，本是秀娘姨娘，瞒仔那御妹娘娘，待明日洞房花烛之后，神秘指认作伴。万岁，他还能叫御妹守寡不成？哼！状元公，状元公，状元公，你看哪个来了？贤弟，你来了，请坐，请坐。高兴，快快备酒。 是。 贤弟，你半路背送夏言老夫人，误了考期，愚兄。 仁兄，状元府上灯结彩迎娘娘，看来你新人闹热上了天梁。秀娘她助你共同做帮佣，你因何且将大恩，且将大恩忘干净？ 我怎么了？我怎么了？ 仁兄，仁兄，莫装糊涂，莫装傻，启奏皇上娶娘娘，捉到金殿去进退。问了我愿为兄长求皇上啊。 你上金殿为我求情？ 正是。 哼！贤弟呀，你何时也会这谎话？金家皇帝把我夸，相公求回头见，见为难，必须明日娶娘娘。 仁兄，你真是执迷不悟啊！告辞。 来人！ 仁兄，你， 哼，我就要成为驸马，你就在府上喝上两天喜酒，不必出去了。 仁兄，你， 送子回来，好生款待。 仁兄，我不会见死不救，我找御妹说去，我找御妹说去。 明天我就要成为驸马了。明天我就要成为驸马了。明天，明天。是。 哎呀，状元公，高公子带领绣娘、姨娘出府去了。 高兴，快快带上你俩，随我逃。 哎呀，完了，完了，完了！城里将军孙富带领人马，要状元府断头为子了。哎，谎言当晚，穿帮完蛋。状元公，状元公。母后，请上坐龙椅。 啥？坐龙椅？哦，都要用的，都要用的。哎，我干个东西都好噻，哎，干个东西都好噻啊！啊！哎，哎呀，母后，母后。哎呀，母亲就是母亲啊，啥个母亲母后？文亮儿叫起来多少个亲热啦！哎，婉儿。 哦，母后。 哎，你昨天还封他一个啥官呀？ 母后，忠孝王。 是。 忠孝王啊！哈哈哈！哎呀，封得好，封得好！哎，文亮儿送到哪里去了？文亮，哎，文亮！ 母后，母后，他昨晚听说我要下嫁状元，到驸马府拜会去了。 哎呦，快叫我叫伊回来！哎呀，今朝阿琼拜堂成亲，哎，总得叫伊喝杯老酒啊！ 内侍传旨，宣忠孝王回宫领旨。 阿琼啊，啊，今朝是侬个大喜日子，为娘啊，啊，叫你坐个上轿头，欢欢喜喜做新娘子啊。 母后，女儿长到30，从未像今天这般高兴。 哎哟，大姑娘过老公当然要高兴喽。阿琼啊，为娘叫你坐个上轿头啊。 啊。 恭喜万岁， 贺喜万岁。寻夫十载今相会，玉梅三十得婚配，乐龄妇女来归城，三桩婚事七十回。曾想你得了十骏马，曾为主考，你为孤选了公公良才。 万岁！不他为玉梅家三大贵，当今驸马万不才，这真是喜上加喜看清红。身上的江山，身上的江山皆光辉。启禀万岁，忠孝王带着两个年轻女子上殿来了。 哦，宣他上殿。 是。万岁有旨，宣忠孝王觐见。见万岁。哦，御弟平身。哦，万岁，两女子在金殿外呼冤候审。 呼冤？宣呼冤女子上殿。 是。万岁有旨，呼冤女子上殿。 领旨。金殿呼冤。万岁，替我们做主啊！ 你们状告何人？ 告的是新科状元步步高。 新科状元步步高。见利忘义，贪得无厌，一世三花。郑秀娘、孙英娘、御妹曹琼娘。 万岁，替我们做主啊！ 哦，孤王明白了。内侍。 在。 传步步高上殿。 母亲。啊，凤元儿回来了。母亲。 回来就好，回来就好。 启禀万岁，神威将军孙虎拉着新科状元步步高上殿来了。 哎，你， 这是何意？ 启奏万岁，不许他状元外比，为朝廷辞去历官。 将军，孤王知道了。 皇兄，这…… 王妹，你自己拿去看来。你与秀娘、英娘，哦，娘娘，娘娘。 敢不到这个夺命状元。 贤弟，贤弟，看在你的金銮上，你要救救我啊，贤弟。哎呀，万岁，像这等缺德之人，理当严惩不贷。 哼，是要结结棍棍的教训你。 万岁，万岁，是我代毕八夫带归正表，又是我递上归正表的呀，万岁，万岁。贤弟，贤弟，贤弟，我不仅委屈，我好悔呀，贤弟，贤弟，贤弟。 看在秀娘面上，我就替你求个情吧。哦，万岁！吴状元欺君之罪不抵偿，且念他八夫在朝有功劳，新科正须用人才，求万岁开恩赦他这一桩。 万岁，万岁，万岁！ 万岁，不能饶恕于他。 喂， 皇兄，像这样的伪君子，千万不能饶恕。 这，万岁，请。岂不闻古人训教，正以德为本？ 是啊。丞相说得对呀。万岁，岂不闻圣言有云，奸污浊世，人祸横生。 这，御弟说得也对呀。 万岁！ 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 众爱卿不必多言，来呀！ 这凤冠伺候。 万岁，万岁！ 告。呀，正在，朕念你才华横溢，招安白虎寨有功，先赏你一次。你可在这三位女子之中，任选一位为夫人。万岁！预备，娘娘。谁是你的师妹？我的师兄已经死了。 师妹。一片痴情付许，谁知你忘恩负义，过河拆桥，穿得无言，投机钻营，奸猾无德无义，出动不惜满天谎言，诚心结社，步步攀高，诚心结社。步步攀高，还我玉龙吧。 师妹。娘娘，姨娘，师妹。 万岁，你看。哈哈哈哈哈哈！哦，万岁！哈哈哈哈哈哈！御弟，我们都不及他们呀。家却得罪，泪水洗面愧。朝廷重用却得罪，只怕是锦绣江山要呈现毁。 万岁圣明，百姓和睦。好，话儿说得好。贞娘啊， 母亲。 侬啊，太善良些，交朋友可要多双眼睛哦。 母亲，孩儿知错了。 不，孤王也看错人了。来呀，革去步步高状元功名。 万岁，万岁，万岁！贤弟，贤弟，贤弟，你要救救我啊，贤弟！ 仁兄，你不是步步高，你这是在步步贪呐！ 御弟说得好啊，行恶之人始于贪，犯恶之源必在贪。步步高见利忘义，贪得无厌，本当重重治罪。看在白骨在鬼神份上，赦尔死罪，从轻发落，革职为民，下殿去吧。哎呀，万岁！你 还有何事？ 谢万岁不斩之恩，但我尚有一事动问教。万岁之口，是否圣口？ 当然圣口。 万岁之言，是否圣 当然圣旨。 圣口圣旨，像是金科玉律，一言九鼎。 君不戏言。 那就好了。万岁，你不是说过要封亚生一个大大的官么？这，亚生，听封。 万岁，万岁，不得， 不得， 万岁，万岁，不得，万岁，不得。像这种贪心不足的坏胚子，侬啊，就封他一个贪官吧。 贪官，贪官，说得对，说得好啊，朕就封你为